우리들이 행복한 삶을 꿈꾼다면 미움과 다툼은 하루 해가 넘어가기 전에 지혜롭게 풀어야 하겠습니다. 만남은 인연이지만 관계는 노력이라고 합니다. 오늘 우리가 살고 있는 세상은 임시적으로 머물다 어느 한순간에 돌아가는 곳인데도 돈 때문에 이기적 욕심 때문에 등을 돌리고 미움의 거미줄에 얽혀있는 부모, 형제, 친구, 친척, 그리고 이웃들이 많이 있습니다. 오늘 다투어서 아직 세월이 때가 묻지 않은 새 매듭도 있지만 수년 감정의 때가 반질거리는 악취로 진동하는 묵은 매듭도 있습니다. 하지만 마음속의 미움과 감정으로 매듭지어져 풀리지 않는 건들을 사랑으로 잘 풀어내는 것도 미래의 준비라고 할 것입니다. 아무리 뜨겁게 사랑하는 부부나 연인도 다툼이 없을 수 없습니다. 다툼이 없다면 진정한 사랑이 아니고 삶이 아닐 것입니다. 그러나 미움과 다툼은 하루 해가 넘어가기 전에 지혜롭게 풀어서 행복의 꽃이 피고 사랑의 향기가 진동하는 가정을 만들어야 합니다. 그 이유는 오늘 밤내 영혼이 운명의 부름을 받아 사랑하는 그대 곁을 떠날지도 모르기 때문이라고 합니다. 만남은 인연이지만 관계는 노력이라고 합니다. 사랑과의 관계를 원만히 하려면 우리에게 필요한 건단한 가지, 마음을 바꾸는 일입니다. 마음을 바꾸면 인생이 바뀐다는 평범한 진리를 다시 한번 인생 노트에 새겨 봅니다. 너무 똑똑하지도 말고, 너무 어리석기도 마세요. 너무 나서지도 말고, 너무 물러서지도 마세요. 너무 거만하지도 말고, 너무 겸손하지도 마세요. 너무 떠들지도 말고, 너무 침묵하지도 마세요. 너무 강하지도 말고, 너무 약하지도 마세요. 너무 똑똑하면 사람들이 너무 많은 걸 기대할 것입니다. 너무 어리석으면 사람들이 속이려 할 것입니다. 너무 거만하면 까다로운 사람으로 여길 것이고, 너무 겸손하면 존중하지 않을 것입니다. 너무 말이 많으면 말에 무게가 없고, 너무 침묵하면 아무도 관심 갖지 않을 것입니다. 너무 강하면 부러질 것이고, 너무 약하면 부서질 것입니다. 우리에게 필요한 건단한 가지, 마음을 바꾸는 일입니다. 마음을 바꾸면 인생이 바뀐다는 평범한 진리를 다시 한번 가슴에 새겨봅니다. 오늘은 소중한 관계를 위해 미움과 다툼에 관한 명언을 묵상하는 시간이면 좋겠습니다. 미움과 다툼에 관한 명언입니다. 미움은 던지는 돌 중에 가장 큰 돌이다. 파스칼이 한 말입니다. 다툼은 남을 힘들게 하고 미움은 자신을 힘들게 한다. 벤자민 프랭클린이 한 말입니다. 다른 사람과 다툴 때는 항상 상대방의 입장에서 생각해 보라. 그러면 다툼이 풀릴 수 있다. 데니 킬문이 한 말입니다. 미움은 자신을 더 괴롭히는 독이다. 그것을 버리고 살면 더 행복할 것이다. 고든 비티가 한 말입니다. 다툼은 문제를 키우고 평화는 문제를 해결한다. 알버트 아인슈타인이 한 말입니다. 미움은 마음을 어둡게 만들고 사랑은
빛을 가져온다. 마헤슈 요가 난다가 한 말입니다. 두 사람이 서로 다를 때 다툼이 시작된다. 그러나 서로를 이해하고 존중한다면 평화가 온다. 미셸 오바마가 한 말입니다. 다툼은 적대감을 일으키고 사랑은 모든 것을 덮어준다. 요한 볼프강퐁 부겐헤겐이 한 말입니다. 미움은 미움을 낳지만 사랑은 사랑을 낳는다. 마하트마 간디가 한 말입니다. 다투는 도중에 항상 상대방을 기억하라. 그러면 다툼이 화해로 이어질 수 있다. 벤자민 프랭클린이 한 말입니다. 미움은 단 하나의 불만에서 비롯된다. 이를 해결하지 않으면 미움은 자라 나게 된다. 레슬리 코크가 한 말입니다. 다툴 때는 우리의 말이 더 힘을 갖지만 평화로운 시간에는 우리의 마음이 더 강력하다. 에브레임 링컨이 한 말입니다. 다툼 속에서도 자신의 길을 잃지 말고 미움에 휩싸이지 말아라. 존 F. 케네디가 한 말입니다. 미움은 자신을 잃고 다툼은 목적을 흐트린다. 직언이 나온 말입니다. 다툼은 마음의 톱니바퀴. 서로 맞물리면 언제나 상처가 난다. 토마스 제퍼슨이 한 말입니다. 미움은 마음을 침식시키고 다툼은 영혼을 난리치게 한다. 안드레 지드가 한 말입니다.